އާދެ، އަދިވެސް އަޅުގަނޑުމެން މިތިބީ ކޮވިޑް-19ގެ އުނދަގޫ ހާލަތުން މުޅިން ސަލާމަތް ނުވެވި. އެހެންނަމަވެސް ނިއު ނޯމަލްއެއްގަ އަޅުމެން މިހާރު އުޅެމުންދާއިރު އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ ކޮވިޑާ އެކީގަ އަޅުމެންނަށް ކުރިމަތިވި ބޮޑެތި ހުރަސްތަކާ، ގޮންޖެހުންތަކާ، ހިތްދަތިކަމުގެ ތެރޭގަވެސް އަޅުމެންނަށް ފައިދާހުރި ކަންތައްތަކެއްވެސް ފެނިގެން ދިޔައޭ. ޚާއްޞަ ގޮތެއްގަ ވަރަށް ގިނަ ޒުވާނުން ރިސޯޓްތައް ދޫކޮށް ރަށަށް އެނބުރި އައިސް ރަށު ބަންދެއްގަ ތިބެން ޖެހުނު. އެއާ އެކީގަ ޒުވާނުންގެ ތެރެއިން ކުރެވުނު މަޝްވަރާތަކުގެ އަލީގަ ބައެއް ހިސާބުތަކުގަ ބައެއް ރަށްރަށުގަ ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ކުރެވުނުކަން އަޅުން ފާހަގަކޮށްލަން. މީ ކާފް ކާށިދޫ. މިރަށަކީ އެފަދަ ރަށެއްގެ ގޮތުގަ އަޅުން ފާހަގަކޮށްލަން. ޒުވާނުން ރަށުގަ ބަންދުވެ ތިބުމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ޒުވާނުންގެ ތެރެއިން އުފެދުނު ހިޔާލާ މަޝްވަރާތަކުގެ އަލީގަ މިރަށުގަ ހިތްގައިމު ސަރަހައްދެއް ނުވަތަ ހިތްގައިމު ތަނެއް ތަރައްގީ ކުރެވިގެން ދިޔުން. ބަނދަރާ އިންވެގެން މި ހުސް ބިން ސަރަހައްދުގަ ޚާއްޞަ ގޮތެއްގަ 100 ފޫޓުގެ ޖެޓީއެއް އަޅާ އެތަނަކީ ރަށުގެ އެންމެން ޒިޔާރަތްކުރާ، ރަށަށް ޒިޔާރަތްކުރާ މެހުމާނުންނަށް ހާއްސަ ތަނަކަށް ވެގެން ދިޔައީ. ވަރަށް ހިތްގައިމު ތަނެއްގެ ގޮތުގަ މިތަން މިހާރު މި ފާހަގަކުރެވެނީ. ޚާއްޞަ ގޮތެއްގަ ރޭގަނޑު ހަނދުވަރު އަލީގަ ވަރަށް ހިތްގައިމު. އާދެ، 100 ފޫޓުގެ މި ޖެޓީއަކީ ރަށުގެ ޒުވާނުންގެ އިސްނެގުމާ އެކީގަ އަދި ހަރު ބައެއް ބޭފުޅުންގެ ވަރަށް ބޮޑު ބައިވެރިވުމަކާ އެކީގަ ޖުމްލަ ގޮތެއްގަ މުޅި ރަށުގެ ބައިވެރިވުން ލިބިގެން ކުރެވުނު މަސައްކަތެއް. ކައުންސިލްގެ ބަޖެޓުން އެއްވެސް ހަރަދެއް ނުކޮށް، ރަށުގެ ވިޔަފާރިވެރިންނާ އަދި އެހެންވެސް ކަމުވޮށިގެންވާ ބައެއް ފަރާތްތަކާ ޖުމްލަ ގޮތެއްގަ ރަށުގެ ހަމަ ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެކީގަ ކުރެވުނު ނަމޫނާ މަސައްކަތެއްގެ ގޮތުގަ މި ތަން ފާހަގަކޮށްލަން. ރަށަށް ޒިޔާރަތްކުރާ ވަރަށް ގިނަ އަދަދެއްގެ ފަރާތްތަކުން ހަމަ މިތަނަށް ޒިޔާރަތްކޮށް މިތަނުގެ ހިތްގައިމުކަމާ، ޗާލުކަން އަދި ހިތްހަމަޖެހުން ހޯދަމުން ދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަޅުގަނޑުވެސް މިރަށަށް މިކުރި ދަތުރުގަ އެންމެ ގިނަ ވަގުތު ހޭދަ ކުރެވުނު އެއްތަނަކަށް ވެގެންދާނެ މިތަން. ރޭގަނޑުގެ ވަގުތުގަވެސް އަދި ހަވީރުގެ ވަގުތުގަވެސް ގާތްގަނޑަކަށް ދެމަހެއްހާ ދުވަސް މި މަސައްކަތަށް ހޭދަވެފަވާ ކަމަށް ޒުވާނުންގެ ތެރެއިން އިސްކޮށް މިކަމުގަ ހަރަކާތްތެރިވި އެއް ޒުވާނެއް އަޅުމެންނަށް މައުލޫމާތު ދިން. އެންމެ ފުރަތަމަ ރާއްޖެ ލޮކްޑައުން ވީއިރު، ރިސޯޓުންނާ ރަށުން ބޭރުގެ ވަޒީފާތަކުގަ އުޅޭ ކުދިންތައް އައި ހުރިހާ ޒުވާނުން. ދެން އެހެން އައިސް އަސްލު ވަރަށް ފޫހިވެ ވެގެން ރަށުތެރޭ ރަށުން ބޭރަށް ނުދެވި އެކަހަލަ ގޮތްގޮތަށް އުޅެން ހެދީމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ވިސްނީ ކަމެއް ކުރަން. ވިސްނައިގެން ކޮންކަމެއްތޯ ކުރާނީ ބަލަން ވެގެން އެންމެން ވެގެން މީޓިންއެއް ބޭއްވި. ބާއްވާފަ ފުރަތަމަ ނިންމީ ރުއްގުޅިން މި މަސައްކަތް ކުރަން، ފާލަން މަސައްކަތް ކުރަން ވެގެން. ނިންމާފަ ރުއްގުޅިއަށް ހުރިހާ އެންމެންވެސް އޯކޭ ވެފަ، އޭރު ބަޖެޓުގެ ދަތިކަން ވެސް ހުރީމަ. އެގޮތަށް ނިންމައި ރުއްގުޅި ކަނޑަން ވެގެން އަނެއް ދުވަހު މީޓިން ނިންމާފަ ދިޔައީ. ހަމަ ވަލަށް ގޮސް ރުއްގުޅި ކަނޑައިގެން އައިސް ރުއްގުޅިތައް އަތިރިމައްޗަށް ބޭލި ހިސާބުން އަސްލު މި ހަރުފުރާގެ ހަސަންބެމެން، މި ލޫސީބެމެން، މި މީހުން އަސްލު މި އައިޑިއާ ދިނީ ކޮންކްރީޓަށް މީތި ބަދަލުކުރަން. އަޅުގަނޑުމެން ބުނި މީގަ ބަޖެޓެއް ނެތޭ، ހަމަ ސުމަކުންނޭ މި އުޅެން ފަށަނީ. ދެން އެބޭފުޅުން ވަގުތުން ހަމަ އެތާ ތިބެފަ ބުޑުތައް އަޅާނެ އެއްޗިހި ހަމަޖައްސާ ދިނީ. އެއްބޭފުޅަކު ދިނީ ހިލަ، އަނެއްބޭފުޅަކު ހިލަވެލި، އަނެއްބޭފުޅަކު މި ދަގަނޑާ އެއްޗިހި. އެގޮތުން އަނެއްކާ މީތި ކޮންކްރީޓް އަސްލު ބަދަލުވެގެން މިހާވަރަށް މީތި ތަރައްގީވާން މި ދިމާ. މިއާއެކީ އަޅުން ފާހަގަކޮށްލަން މި މަސައްކަތް ކުރަމުން ދިޔައިރުގަ އަންހެންވެރިންގެ ފަރާތުން ހާއްސަ ގޮތެއްގަ އިސްނަގައިގެން މަސައްކަތްކުރި ހައެއްކަ އަންހެނުންނާ އަދިވެސް ޖުމްލަ ގޮތެއްގަ ރަށުގެ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ އަންހެން ބޭފުޅުންގެ ބައިވެރިވުމާ އެކީގަ މަސައްކަތަށް ހިތްވަރު ދިނުމަށްޓަކާ ހަމަ ހުރިހާ ގަޑިއެއްގަވެސް ކެއުން ހަމަ އިންތިޒާމް ކުރެވި މިތަނަށް ގެނެސް މި ކަމުގަ އަމަލީ ގޮތުން ބައިވެރިވުމަކީ ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މިތަނުގެ މަސައްކަތް ކުރަމުން ދިޔައިރުގަ ހާއްސަ ގޮތެއްގަ އެއްގަމަށް މި ސަރަހައްދަކީ މުޅިން ހިއްކާފައި ސަރަހައްދެއް ނޫން. އެހެންނަމަވެސް މި ޖެޓީގެ މަސައްކަތްތަކާ އެކީގަ އެ ސަރަހައްދު ހިއްކުމުގެ ބައިވެސް ކުރިއަށް ދިޔަކަން ފާހަގަކޮށްލަން. މިހާރު ދެން މި ސަރަހައްދު ތަރައްގީކޮށްފައި ގޮތަށް ބަލާއިރުގަ ހަމަ އެއްގަމުގަ އުނދޯލިތައް އެލުވި ހަމަ ކޮފީ އެއްޗިހި ބޯލެވޭނެ ހަމަ ހިތްގައިމު ތަންތަން ހެދިފައިކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. އާދެ، މިފަދަ ނަމޫނާ މަސައްކަތްތަކުން އަޅުމެން ހިތްވަރު ހޯދަންވީ، އަޅުމެން ތާއީދު ކުރަންވީ، ތަރުހީބު ދޭންވީ މިފަދަ މަސައްކަތްތަކަށް. ޒުވާނުންގެ ނަމޫނާ މިފަދަ މަސައްކަތްތަކަކީ އަޅުމެން ބަލައިގަންނަން ޖެހޭ މަސައްކަތްތަކެއް ގޮތުގަ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މީ އެފަދަ މަސައްކަތްތަކަށް ވާތީވެ މިކަމުގަ ހަރަކާތްތެރިވި ބައިވެރި ހުރިހާ ފަރާތްތަކަށް ހަމަ އަޅުގަނޑު އައްސަރި ބަހާ ސާބަސް ރައްދުކުރަން. ކާފް ކާށިދޫން ހަފްސީ އަބްދުﷲ.